ก็ได้ไปอยู่บนสรวงสวรรค์นี่จริง เปลี่ยนเหรอ เราก็อาธิโนเพิ่นให้เฮา พวกเฮายังวุ่นวายอยู่กับครอบครัว อยู่ในกาม เขาเอิ้นว่ามีลูกมีเต้า มีพ่อมีแม่ มีลูกมีหลาน ขออนุญาต มีลูกมีหลาน พระพุทธเจ้าบอกนี่มันขัดมันข้อง มันไปไม่ได้ อันน่ะ เมื่อมันขัดมันข้อง มันไปบ่ได้ก็เลย พระพุทธเจ้าเลยเว้าธรรมะให้พวกเฮาฟัง ถ้าผู้ใดออกได้นั้น พูดถึงเนกขัมมะ คือการออกจากเรือนไปสู่เพศนักบวช นี่เขาเรียกว่าเนกขัมมะ พระพุทธเจ้าถึงห้าอย่างนี้ พระพุทธเจ้าจะสอนพวกเราพุทธบริษัทให้เราได้ยินได้ฟัง เอาทั้งเว้าลาวเว้าไทยปนกัน มานึ่งทึ่งทืด ว่าเป็นหยังดอก เว้าไทยก็ฮู้ แม่นบ่ โอ้ แม่นจั่งซั้นข้อยสิบ่เข้าใจ ไทยกับลาวเนาะ เอาเว้าได้เบิดล่ะ บางเทื่อไทยก็สิแคแลดออกมา อันสิเว้าลาวทั้งหมดก็ลืมไปแล้ว เพราะว่าธรรมะอันนี้มันข้าม ธรรมะจากไทยข้ามโขงมา เพราะว่านี่มันไปได้ทั่วโลกได้ล่ะ ฟังได้ทั่วโลก มันฟังได้เบิดซุคน ธรรมะประเภทนี้เป็นธรรมะธรรมดา ธรรมดา คือเกี่ยวกับการที่เฮามานิมนต์คุณแม่มาสวดมนต์เป็นสิริมงคลให้ในการขึ้นบ้านใหม่ ธรรมดาพ่อแม่พี่น้องเฮาเพิ่นก็เฮ็ดจั่งซี้ มีการทำบุญขึ้นบ้านใหม่ เป็นมงคลที่สุดคือเอาครูบาอาจารย์ที่เพิ่นสวดมนต์ได้ มหาสมัยนี่เนี่ยเป็นสิ่งที่ยากที่สุด คนที่สวดมหาสมัยได้มันบ่แม่นง่ายๆ เด้ อันฝึกฝนอบรมมาบ่แม่นง่ายๆ ตั้งแต่พระพุทธเจ้าของเฮาอุบัติขึ้นมา พระพุทธโคดม หรือพระองค์ไหนก็ช่าง ที่เสด็จออกมา เขาเรียกว่าอุบัติเกิดขึ้นมา อุบัติเกิดขึ้นมาเนี่ย จะมีการสวดมนต์อยู่ป่ามหาวันเนี่ย ครั้งเดียว พระอรหันต์ทั้งหมดเด้ ไปสวดอยู่ที่นั่นน่ะ อยู่ในป่ามหาวันน่ะ ทั้งหมดเนี่ยมีแต่พระอรหันต์เบิด บ่มีพระธรรมดาเด้ พระมีกิเลสบ่มี มีแต่ผู้บริสุทธิ์หมด นั่นแหละ อันนี้แต่ละองค์ แต่ละองค์นี่เห็นความรู้ความเห็นมันสิบ่เท่ากัน บางคนก็บางพระ บางองค์เป็นพระอรหันต์ก็จริง แต่ว่าบ่ได้เห็นเทวบุตรเทวดาพญานาคที่มาเฝ้า มาฟังธรรมในขณะนั้นน่ะ มันบ่เห็นเท่ากัน เห็นพวกยักษ์พวกทุกชั้นสวรรค์ทุกชั้นพรหมโลก ไล่ลงมาหมดจนฮอดพญานาค นั่นแหละ ที่มาชุมนุมกันอยู่ป่ามหาวัน เพราะนั้นเป็นสำคัญที่สุดนั่นน่ะ ถ้าเฮาขึ้นบ้านใหม่มีคนมา มีพระ มีผู้มาสวดเป็นมงคลให้เฮาได้ คือถือว่าดีเยี่ยม บ้านเฮาอยู่เย็นเป็นสุข เป็นมงคลตลอดไป อย่าลืมไหว้พระเด้อ อะระหังสัมมา สวากขาโต สุปฏิปันโน เด้อลูก รู้จักบ่ ไหว้ย่อๆ ก็ได้ ถ้าไหว้ย่อๆ แบบแม่เนี่ย ยิ่งดี พระที่เพิ่นปฏิบัติของเพิ่น เพิ่นบ่มีกิเลสแล้ว เพิ่นก็ไหว้ย่อๆ คือกัน เพิ่นบ่ได้ไหว้ยาวดอก เพราะเสียงมันบ่มีแล้ว เฒ่าแก่มาแล้วล่ะ นั่นน่ะ นะโมเม สัพพพุทธานัง นะโมเม สัพพสัจจะธัมมานัง นะโมเม สัพพสังฆานัง นะโมวิมุตตานัง นะโมวิมุตติยา นะ คาถาอันนี้ คาถาสวดมนต์ บ่แม่นคาถาเดรัจฉานนะ วิชานี้ คาถาของพุทธเจ้า เนี่ย เฮาสวดมนต์ส่ำนี้ก็ได้ครอบไปเบิด อันรู้จักบ่ นะโมวิมุตตานัง นะโมวิมุตติยา แม้แต่เขาสิมาทิ้งระเบิดมันก็มาบ่ได้ตั๊ว ระเบิดบ่ได้ ลูกระเบิดมาถิ่มมาหาเฮาบ่ได้ เพราะเฮาสวดมนต์บทนี้เด้ จำไว้เด้อ อย่าลืมพากันสวด สวดซุคนนั่นแหละ นะโมวิมุตตานา นะโมวิมุตตานัง นะโมวิมุตติยา เพราะหลวงปู่มั่นของเฮาเนี่ย ท่านจะบอกเทวดา เทวดาตอนนั้น สงครามโลกครั้งที่สอง เขาสิมาทิ้งระเบิดกรุงเทพฯ บาดที่นี่เทวดาเอาบ่อยู่ เลยมากราบทูลถามหลวงปู่มั่น หลวงปู่มั่นว่า เอาคาถานี้แหละไปอะ เทวดา เอาไปสวด เขาไม่ทิ้งหรอกว่า เขาก็บ่ทิ้งอีหลีอะ นะโมวิมุตตานัง นะโมวิมุตติยา ที่แม่บอกเมื่อกี้เนี่ย มันกันได้หมดแด้ เฮาขับรถขับเรือไปไสก็ซ่าง นี่แหละ คาถาอันเนี้ยดีที่สุด จื่อไว้ อันนี้แม่มาบอก มันเป็นของหลวงปู่มั่น บ่แม่นของแม่เด้ มาจากพระพุทธเจ้าเด้ แม่เป็นลูกศิษย์ เป็นลูกศิษย์ลูกหาที่ได้เรียนรู้ ได้ปฏิบัติธรรมมา ได้ออกจากเรือนมา ปฏิบัติธรรมมาตั้งแต่อายุ 20 กว่าปี จนกว่าได้ออกมาบวชเข้าสู่เพศพรหมจรรย์ก็อายุ 50 ปี นั่นน่ะ 50 ปี เดี๋ยวนี้ 80 กว่า 80 กว่าแล้วเด้อ บ่แม่นเด็กน้อยเด้ ย่างก็เสียสุกเสียสายแล้วเด้ ยังบืนบกบืนบากมาหาลูกหาหลานอยู่เนี่ย เห็นบ่ พวกเฮาตั้งใจเฮ็ดให้ดี ปฏิบัติตามคำสอนพระพุทธเจ้า ก็คือมีการให้ทานเป็นอันดับแรก รักษาศีล ภาวนา อันนี้แหละเฮาสิอยู่เย็นเป็นสุข เวลาพระเพิ่นให้ เพิ่นม้วนหางศีล เห็นว่า สีเลนะสุคะติงยันติ คนมีศีลเนี่ยแปลออกมา คนมีศีลแล้วมีความสุข สีเลนะโภคสัมปทา คนมีศีลแล้วมีสมบัติเข้าของเงินทองเยอะแยะ บ่อดอยากขาดแคลน คนมีศีลเด้ คนมีศีลแล้วไปพระนิพพานได้พุ้น บ่แม่นธรรมดาเด้ คนมีศีลได้ครบบริบูรณ์หมดเลย คนมีศีลบ่รวยจั่งใดล่ะ คนมีศีลบ่ได้เล่นการพนัน บ่ได้ซื้อหวยซื้อเบอร์ บ่ได้กินเหล้าเมายา บ่ได้ผิดเมียผู้ใด ผิดผัวผู้ใด นั่น เห็นบ่ ผัวไผก็บ่ผิด เมียไผก็บ่ผิด รักษาได้ดี บ่โกหกหลอกลวงต้มตุ๋นผู้ใด เนี่ย เห็นไหม คนที่บ่โกหกหลอกลวงต้มตุ๋นผู้ใด มันก็อยู่ดีกินดี มีเงินมีทองก็ยังเบิด บาดทีเนี่ย ไหลมาเต็ม บ่อึดบ่อยาก ใช้บ่เบิด ฟังให้ดีนะ ใช้บ่เบิด ถ้าเฮามีศีลน่ะ ถ้าเฮาบ่มีศีล หาเบิดมื้อเบิดค่ำ พวกลูกสังเกตบ่ พวกกรรมกร พวกคนงานทั้งหลายน่ะ เขาเฮ็ดหน้าดำคร่ำเครียด หลังสู่ฟ้า หน้าสู่ดิน เฮ็ดเบิดมื้อเบิดค่ำ เป็นหยังเขาค่อยบ่พออยู่พอกิน เสื้อผ้าเขาก็ ที่นอนมันไม่สะอาด อาหารเขาก็ไม่ประณีต เสื้อผ้าก็ไม่ดี อะไรก็ความ การอยู่บ้านเฮือนซานบ้านช่องเขาก็บ่ดี แล้วดูของเราสิเขาเด้ เฮาได้เฮ็ดมาตั้งแต่อดีตชาติของเฮา อันนี้ที่นอนก็สง่างาม เนี่ย เว้าไทยอีกแล้ว ที่นอนก็สง่างาม งามไปหมดทุกอย่าง อาหารก็ประณีต เสื้อผ้าก็ประณีต ที่อยู่ที่อาศัยของเฮาประณีตเบิด นี่คือเฮาทำมาแต่อดีตชาติ การให้ทานของเฮามา เฮาถึงได้อยู่ดีเป็นสุข พอมาปัจจุบันชาตินี้ เฮาได้ยินเฮาเฮ็ดเพิ่มบาดเนี่ย เฮาเฮ็ดเพิ่มก็บ่อึดบ่อยากสิไปอยู่ จะเกิดในภพใดชาติใด แต่ว่าเฮาบ่อยากอยู่ในสังสารวัฏนี่วนเวียนอยู่ เฮาอยากพ้นทุกข์ อยากพ้นทุกข์ อยากปฏิบัติธรรมให้ถึงที่สุด วิมุตติพระนิพพาน เฮาสิบ่ต้องมีเจ็บ มีไข้ มีแก่ มีเจ็บ มีตาย ถ้าเฮาเกิดอีก เฮาจะต้องมีตาย เพราะเงื่อนเกิดมาพร้อมปั๊บ เงื่อนตายมานำเลย เกิดกับตายเป็นเงื่อนเดียวกันเด้ เฮามาเกิดปั๊บต้องมีตาย เพราะฉะนั้นคนที่ฉลาดฟังธรรมพระพุทธเจ้าแล้ว เกิดแล้วไม่มี หมดเชื้อแห่งการเกิด ดับสนิทหมดเลย บ่มี เบิดเลย บ่ได้มาเกิดเลย บรมสุขตลอดอนันตกาลไปเลย ไม่มีทุกข์เลย ไม่มีอะไรเลย นั่นคือพระพุทธเจ้าของเฮา พระอรหันต์ ท่านสิเป็นจั่งซั้น แต่พวกเฮายัง คันเฮาไปบ่พ้น เฮาก็สิได้ทำบุญให้ทานกัน ได้เกิดในสุคติภูมิ ตั้งแต่มนุษย์ เป็นเศรษฐีกุฎุมพี แล้วก็ขึ้นไปสูงสุด สูงกว่านี้อีกก็คือเทวดาหกชั้นนะ จาตุมมหาราชิกา ตาวติงสา ยามา ตุสิตา นิมมาน ปรนิมมิตวสวัตตี หกชั้น เป็นสวรรค์ที่อยู่ของคนสร้างกุศล ถึงจะไปอยู่ได้ หลังจากนั้นขึ้นไปสูงกว่านั้นก็พรหมโลกแล้วบาดนี้นะ พวกนี้ปฏิบัติธรรมได้ฌาน ได้ฌานได้สมาธิ อันพวกนี้ไปอยู่พรหมโลก เมิดอันนั้นพอลงมาเกิดอีกเด้บาดเนี่ย เมิดบุญอยู่ทั้งพรหมโลก เฮาเมิดบุญจากสวรรค์ก็ลงมาเกิด เมิดบุญจากมนุษย์ก็เอา ถ้าผู้ใดผิดพลาดนิดนึง ทำกรรมผิดศีลนะ ไปแล้วเนี่ยนะ ลงเป็นสัตว์นรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง มันเป็นลักษณะนั้น เพราะฉะนั้นการทำบุญของเฮาต้องเลือกได้ลูก บ่แม่นว่าเป็นพระแล้วเฮ็ดบุญ เฮาสิได้บุญท่อกัน บ่แม่นเด้ ฮู้จักบ่ ตั้งแต่พระอริยเจ้า ตั้งแต่พระโสดาบัน พระโสดา สกิทา อนาคา อรหันต์ เนี่ย เฮาเฮ็ดบุญเพิ่นบ่ได้ท่อกันเด้ พระโสดาบันก็เอามาเทียบ สมมุติว่าได้ 500 เทียบนะ เทียบจำนวนบุญ พระสกิทาคาได้ 1,000 พระอนาคาได้ 1,500 พระอรหันต์หาประมาณบ่ได้บาดเนี่ย หาประมาณบ่ได้เลย ยิ่งเฮ็ดนำพระที่เพิ่นปฏิบัติออกจากนิโรธสมาบัตินี่ โอ้ย ยิ่งสุดยอดไปเลย อันนี้เฮ็ดนำพระพุทธเจ้าของเฮานี่บ่ต้องเว้า อันนั้นน่ะ มากมายมหาศาลอยู่แล้ว นั่นแหละ การทำบุญบ่แม่นว่าเพิ่นเป็นพระแล้ว เ เพิ่นบ่ทันได้เป็นพระอริยะเจ้าเด้ เพิ่นเป็นสมมุติอยู่ตั๊ว เฮาไปแล้วเฮาสิไปบวชลูกบวชหลาน เฮาก็พากันไปแหละบัดนี้ สิไปบวชลูกบวชหลานเด้ ไปซื้อเครื่องแล้ว ไปซื้อเครื่องบริขารอยู่นำร้านนะ อันคนจีนคนไหนที่เขาขายเครื่องบริขารน่ะ ซื้อแล้วไปบวช เพิ่นบ่ได้เป็นพระเด้ เพิ่นเป็นสมมุติตั๊ว เขาเรียกว่าสมมุติสงฆ์ ไม่ใช่พระ พระก็คือสมณะแท้ก็คือพระโสดาบัน หลังจากไปบวชมาแล้วก็มาปฏิบัติ เอาจริงเอาจัง เอาเป็นเอาตาย ฆ่ากิเลสได้ ก้าวเข้าสู่พระอริยบุคคลขั้นต้นได้ คือก้าวเข้าสู่โลกุตระธรรม แปลว่าธรรมเหนือโลกนี่คือเป็นพระโสดาบันแล้ว นั่นพระแท้ละบัดเนี่ย บ่แม่นสมมุติเด้ เพิ่นก็เอาไปบวชซะก่อน มาปฏิบัติ เฮาบ่ได้บวช แต่ว่าใจของเฮาน่ะมันท่อกัน คำว่าจิตดวงนี้ไม่มีผู้หญิง บ่มีผู้หญิง บ่มีผู้ชาย บ่มีหยัง บ่มีสัตว์ ไม่มีบุคคล เพราะจิตเนี่ยคือกันเบิด บ่มีเพศ บ่มีวัยนั่นน่ะ เขาเอิ้นว่าบ่มีผู้หญิงผู้ชายนี่ จิตของเฮาคือกันเบิด อันนี้เฮาสมมุติว่าผู้หญิง อันนี้ก็สมมุติว่าผู้ชาย แต่ที่จริงอะบ่แม่น สมมุติเฉยๆ บ่มีผู้หญิงผู้ชาย ประกอบไปด้วยดินน้ำลมไฟ ธาตุสี่ ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ นะ เท่ากันหมด บ่ว่าผู้หญิงผู้ชายเป็นเท่ากันหมด มีธาตุสี่ก็เกิดขึ้นดินน้ำลมไฟ แล้วก็นามธรรม คือสี่อย่าง เวทนา สัญญา สังขาร วิญญาณ เขาเอิ้นนามธรรม อันมีคือกันเบิด บ่ว่าผู้หญิงผู้ชายเป็นคือกันเบิดทุกคน บ่แตกต่างกันเลย เพราะฉะนั้นพวกเฮาอย่าสิไปคิดว่าเป็นผู้หญิงเป็นพระอรหันต์บ่ได้ บ่แม่นเด้ พ้นทุกข์บ่ได้ บ่แม่นเด้ เพราะจิตนี่มันคือกันหมด อันนั้นจิตพระเป็นเหมือนเราไหม พระกับเราเนี่ยอันเดียวกัน ถ้ายังไม่ก้าวเข้าสู่พระอริยบุคคลน่ะ เพิ่นก็ยังเป็นปุถุชนอยู่ แต่ข้างนอกเป็นเฮาสมมุติซื่อๆ แต่ข้างในเพิ่นยังเป็นปุถุชนอยู่ เพิ่นถึงทำผิดได้ เห็นว่าเพิ่นซื้อหวยซื้อเบอร์ก็เป็น ซื้อลอตเตอรี่ก็เป็น นั่นแหละ คันเฮาไปเฮ็ดบุญ เฮาสิได้บุญบ่ บ่ได้ เขาเอิ้นเพิ่นทุศีลแล้วหั่น อันนี้ยิ่งสะเดาะเคราะห์สะเดาะกรรม ตัดกรรมตัดเวรนี่แฮงบ่ได้ มันบ่แม่นตั๊วล่ะ พระพุทธเจ้าเฮาบ่ได้สอนแบบนี้เด้ พระพุทธเจ้าสอนให้เฮางดเว้น ข้อที่ 1 2 3 4 5 งดเว้นห้าข้อนี่ เป็นพระอริยบุคคลเลย เป็นพระโสดาบันเลย เพราะศีลนี่เพิ่นบ่ขาดบ่ด่างบ่พร้อยเด้ เฮาเฮ็ดเอาตั๊ว คันเฮาบ่เฮ็ดเอา เฮาสิได้คิดอยากจะเป็นซื่อๆ มันก็เป็นบ่ได้แล้ว บ่ปฏิบัติ เพราะฉะนั้นเฮ็ดเอา เฮาเกิดมาอายุบ่ฮอด 100 ปี ตายเบิด บ่มีเหลือ ผู้ใดบ่ตายบ่มี เพราะฉะนั้นน่ะเฮ็ด หรือไผอันฮอด 100 ปีแล้วบ่ตายมีอยู่บ่ แม่ว่ามันบ่มีเด้อ ตายคือกันเบิด อันยิ่งบ่ได้เฮ็ดบุญมาหลายเนี่ย อันวิบากกรรมมันมาตัดรอนก่อน บ่ฮอด 100 ปี เกิดมาเป็นเด็กน้อยก็ตาย เป็นวัยรุ่นก็ตาย วัยกลางคนก็ตาย ไปฮอดผู้เฒ่าสุดก็ตาย ตายเบิด บ่มีเหลือ นี่แหละ พระพุทธเจ้าสอนเฮาให้เฮาอย่าประมาท เฮาได้ยินได้ฟังแล้วฟ้าวปฏิบัติเอา ฟ้าวเฮ็ดเอา นั่นน่ะ มันถึงจะคุ้มค่า เฮาอาศัย บ่ทันโดนเฮาก็ตาย เฮามีสมบัติมากมายขนาดไหน เฮาก็ต้องตายจากมันเบิด ทุกคนก็ต้องตายจากสมบัติที่เราหามาได้ มันบ่แม่นของเฮา ของเฮาแท้ๆ คือเฮาทำบุญเด้ นั่นคือของเฮาแหละ ตามไปทุกภพทุกชาติเลยเขานี่นะ เฮาสิไปเกิดอยู่ตรงไหน สมบัตินี่ เขาเรียกว่าฝากธนาคารบุญ ดอกเบี้ยทวีคูณ ฝากธนาคารบุญ นี่ลูกพากันเฮ็ดบุญเนี่ย ฝากธนาคารบุญแล้วเด้ บัดนี้บ่แม่นธนาคารโลกเด้ ธนาคารโลกดอกเบี้ยนิดเดียว ธนาคารบุญดอกเบี้ยทวีคูณบาดเนี่ย ลองเบิ่งแม่ บ่แม่นธรรมดาเด้ คนบ่เคยได้ยินได้ฟังคำสอนพระพุทธเจ้าก็เลย สิเฮ็ดบุญน่ะก็ขี้ถี่ สิเฮ็ดบัดใดกูจกไว้ซะก่อน กูสิเฮ็ดดีหรือบ่ดีเนาะ เนี่ยเดี๋ยวก็ยัดคืนไว้ซะก่อน คิดได้กูก็จกอีก เอายัดคืนไว้เรื่อย นั่นน่ะ อานิสงส์มันบ่เกิดเด้ มันเกิดหน่อย พอคันได้ยินปั๊บ ปึ๊บ อานิสงส์มากมายเลยทีเดียว นั่นน่ะ อันได้ยินปั๊บเฮ็ดเลย บ่ขี้ถี่ว่าซั่นเถาะ อันนี้น่ะ ไปเห็นพระพุทธเจ้าของเฮาน่ะ ผู้ใดงัดออกมาอย่างรวดเร็ว นั่นน่ะ ในการบางคนกล้าสละแม้กระทั่งชีวิตเด้ กล้าสละชีวิตเพื่อจะทำทาน เพราะจะเอาเครื่องของเจ้าของน่ะบูชาพระพุทธเจ้า อานิสงส์มันถึงเยอะมาก อันนี้การปฏิบัติธรรมของพวกเฮา นี่พวกนักบวชนี่นะ อย่างของแม่เนี่ยนะ ยกตัวอย่าง แม่บ่ว่าจะเดิน เดิน นั่ง นอน สี่อิริยาบถเนี่ย มีแต่ความตายมาพร้อมเบิด ตายก็ช่าง เราตั้งสัจจะแล้ว เราจะรักษาสัจจะของเฮาไว้ แต่สัจจะล้มบ่ได้เลย ตายกะช่าง บ่ได้ย้าน เฮาอยากได้ธรรมอันประเสริฐเลิศๆ เด้ เฮาก็เฮ็ดจั่งซั้นตั๊ว คันบ่เฮ็ดจั่งซั้น โอ้ย แม่มาบอกให้ลูกให้หลานฟังบ่ได้ดอก เอาตายบ่ได้กินข้าวกินน้ำน้อย แต่กี้ผู้จ่อยๆ ทอแม่นายดีน่ะ ทอแม่นายหลุยน่ะ จ่อยๆ 44 กิโลแม่ แต่กี้น่ะ แม่บ่ได้อ้วนซี้เด้ อันนี้ผู้เฒ่ามันย่อยบ่ดี ระบบการย่อยเผาผลาญบ่ดี เลยอ้วน แต่กี้น้ำหนักแม่น้อยหนึ่ง ทำความเพียรบ่ได้กินข้าวกินน้ำ อดน้ำอดอยากขาดแคลน อาหารหลายขนาดนี้ให้มันพองที่ท้องของเฮานี่แหละ มันบ่ได้กิน ภาวนาดีเด้ หนึ่ง บ่ง่วงนอน สอง สมาธิก็ง่าย ความเพียรบ่ขี้คร้าน โตก็บ่หนัก กายเบาจิตเบา เข้าสมาธิได้ง่าย ปัญญาพิจารณานี่แจ้งจังปัง เพิ่นถึงอดถึงทน เพราะว่าเพิ่นอยากพ้นทุกข์ บ่อยากกลับมาเวียนว่ายตายเกิด อันที่ไป 12 ปันนาเนี่ยก็ไปเห็น โอ้โห มันสลดสังเวชบักอย่างใหญ่เลย นั่นแหละ แม้เพิ่นสิเป็นพระราชามหากษัตริย์ เป็นเจ้าฟ้าเจ้าหญิงหยังกะซ่าง สุดท้ายตายเหมือนกันหมด ไม่มีอะไร ทุกข์ยากเหมือนกัน เคยเห็นบ่ล่ะ บ้านเฮาก็มีพระราชาแต่เก่า ปกครองบ้านเมือง มันเป็นหยังค่อยเป็นสัตว์ มันก็บ่มีอิหยังเที่ยงแท้ถาวรจักอย่าง ตกอยู่ในกฎของอนิจจังทุกขังอนัตตาเบิดเลย เปลี่ยนแปลงแปรปรวน สุดท้ายแตกสลายพังทลาย ไม่มีอะไรเหลือ แต่ธรรมพระพุทธเจ้าติดเฮาไปทุกภพทุกชาติจนถึงพระนิพพานกึกพุ้นเด้ บ่แม่นธรรมดาเด้ พากันเฮ็ดเอาเด้อหล่าเด้อ บ่มีคนอื่นเฮ็ดให้เฮาเด้ พระพุทธ เฮาได้ฟังแล้ว เฮาอยู่ซื่อๆ มันก็บ่คุ้มเด้ เมื่อเฮาได้ยินได้ฟังแล้ว เฮาปฏิบัติตาม ไหว้พระสวดมนต์ การให้ทานรักษาศีลมันง่ายอยู่แล้ว เพราะวันหนึ่งเฮามีสมบัติ เฮาอยากเฮ็ดทานอิหยังเฮาก็เฮ็ดได้ เฮาอยากใส่บาตร เฮาอยากทำบุญชนิดใด เฮาก็สิสร้างวัดสร้างวา ตั้งเจดีย์ มันก็สู้เป็นพระอริยบุคคลบ่ได้เด้ พระอริยบุคคล พระโสดาบันนี่ล่ะ บ่ต้องถึงพระอรหันต์ เฮาสิเฮ็ดบุญมากมายขนาดไหน สร้างเจดีย์คือพระเจ้าอโศกมหาราช เพิ่นสร้างเจดีย์ 84,000 เจดีย์พุ้นน่ะ เพิ่นเป็นพระราชา เพราะเพิ่นศรัทธาเลื่อมใสในพุทธศาสนาหลาย แต่ก่อนเพิ่นถือตั้งแต่ดาบ ถือตั้งแต่อาวุธที่ประหัตประหารคน เพื่อจะยึดเอาบ้านเมืองของเขา เอาสมบัติของเขา เพราะท่านได้ยินได้ฟังพระอรหันต์เทศน์ ได้ยินธรรมพระพุทธเจ้าเสร็จแล้ว ท่านวางอาวุธทุกอย่าง เปลี่ยนมาเป็นอาวุธที่จะเผยแผ่พุทธศาสนา นี่คือพระเจ้าอโศกมหาราช เพิ่นทานจนเบิด จนคนเฝ้าคลังหลวงหั้นนะ ไปคล้องกุญแจไว้ เพิ่นสิทานจนเบิด พระเจ้าอโศกมหาราชบ่เสียดาย มีแต่เฮ็ดทาน เพราะเกิดความศรัทธาเลื่อมใสในพุทธศาสนาหลาย เอาไปคล้องไว้ คล้องคลังหลวงไว้แล้ว บ่ให้ทาน เพิ่นเลยเสียใจ เพิ่นมีมะขามป้อมหน่วยเดียว เพิ่นเอาได้ถวายพระ เพิ่นว่าบ่มีอิหยัง ได้มะขามป้อม หลังจากนั้นเพิ่นเกิดอาพาธ เกิดอาพาธขึ้น เกิดเจ็บไข้ได้ป่วย เพิ่นสิเสด็จสวรรคต เพิ่นเลยมีโมหะ มีโทสะโมหะขึ้น ความหลง ความคิดอย่างทุกอย่างบ่ถูกต้อง เป็นธรรมหมด คืออันที่มันสำคัญที่สุดที่พาเพิ่นลงต่ำ ก็คือเพิ่นมีโทสะ ว่าสมบัติกูแท้ๆ เนี่ย กูสิทำบุญให้ทาน กูเป็นหยังค่อยทานบ่ได้ มันคือเอาไปคล้องไว้ เพราะเพิ่นป่วยเด้ พอมันป่วยปั๊บ จิตเพิ่นก็ลงต่ำเลย ทานบักหลายหนึ่งก็ฟังนะ สร้างเจดีย์ 84,000 เจดีย์พุ้นอะ บ่แม่นน้อยเด้ ทานก็ทานเพื่อบำรุงพุทธศาสนาหมด เป็นหยังเพิ่นจั่งค่อยลงอบาย เพิ่นลงอบายเด้ พอเพิ่นสวรรคตแล้วเพิ่นก็ลงไปเป็นงูเหลือม ลงไปเป็นงูเหลือม บ่ได้เป็นคนเด้ บ่ได้ไปสวรรค์ชั้นนี้เด้ เพราะว่าจิตเพิ่นไปเกาะความบ่พอใจ คือโทสะ มีโทสะขึ้นมาลูก เพิ่นก็เลยจิตไปเกาะนิดเดียวก็ลงไป บัดนี้ลูกหญิงลูกชายเพิ่นนั่นน่ะ เพิ่นบวชในพุทธศาสนา เพิ่นได้เป็นพระอรหันต์ทั้งคู่เด้บัดเนี่ย ลูกหญิง เจ้าหญิงก็ได้เป็น เจ้าชายก็ได้เป็นพระอรหันต์ทั้งคู่ อันนี้ว่าเสด็จพ่อของเฮา เสด็จสวรรคตแล้ว อยู่สวรรค์ชั้นใดน้อ เฮามานั่งเบิ่งดู ว้าย ไปเห็นพ่อเล็ก พ่อเจ้าของเป็นงูเหลือมแล่นอยู่ในน้ำ อยู่ในทะเลพุ้น ไปหากินสัตว์จนตายแล้วนี่ พ่อเฮาทำบุญบักคักๆ ลงไปแล้ว ต้องไปโปรด มาโปรดพ่อว่า อย่าให้พ่อฆ่าสัตว์ ตัวใดบ่ตายอย่ากิน เพราะเพิ่นบ่ได้กินสัตว์ตาย มันบ่ค่อยมี เพิ่นก็เลยเสียชีวิต เสียชีวิตด้วยจิต พอลูกเป็นพระอรหันต์ทั้งคู่ เดี๋ยวมันก็ได้ขึ้นสวรรค์ชั้นดุสิตไปเลย นี่คือพระเจ้าอโศกมหาราช ท่านบุญขนาดไหน เขาจิตปั๊บไปเกาะอันที่มันโมโหอย่างเดียว ยังสามารถลงไปเป็นอบาย ไปอบายภูมิได้เด้ มันบ่ธรรมดาได้กินตรงนี้เนี่ย เพราะฉะนั้นเฮาฝึกดีๆ อย่าให้มันไปเกาะติด นั่นพ่อแม่ผู้ใดผู้เฒ่าผู้โถ อย่าให้มันไปเกาะติดลูกติดหลานติดเฮือนติดซานเด้ ไปติดลูกติดหลานติดเฮือนติดซาน มันสิไปเข้าท้องเขาอีก บ่อยากว่ามันไปฮักเขา มันสิไปเข้าท้องเขาเด้ เข้าอีหลีเด้ ว่าแม่นเว้าเล่นเนี่ย โอ้ย ฮักลูกผู้นั้นไปเข้าท้องเขาปั๊บโลดตายแล้วนะ ติดเขาเด้ นี่นะ เพิ่นถึงบอกว่าอย่าไปเกาะติดอะไรเลยสักอย่างหนึ่ง ปล่อยวาง ว่างเปล่า นั่นน่ะ บ่ติด อย่างนี้น่ะ ดีบ่ดีไปพระนิพพานได้ขนาดนั้น วางทุกสิ่งทุกอย่าง แม่บ่มีหยังจักอย่าง พ่อบ่มีหยังจักอย่าง ให้ลูกให้เต้า สมบัติเข้าของ บ่แม่นของแม่จักอย่าง บ่แม่นของพ่อจักอย่าง ปล่อยวางปุ๊บ เพิ่นก็ไปดี นั่นน่ะเนาะ ขึ้นสู่สรวงสวรรค์ไปได้สบาย อันนั้น อันดีบ่ดีก้าวเข้าสู่พระอริยบุคคลเป็นหยัง ไปเข้าสู่โลกุตตรธรรมพุ้นเป็นหยัง คันวางได้เด้อ พากันเฮ็ดให้ได้เด้อ วางให้ได้ อย่าพากันไปติดลูกติดหลาน ติดอันนั้นอันนี้แน่ อันนี้ก็ของกู อันนี้ก็ของกู บ่แม่นเด้ อันนี้ก็ที่กู อันนี้ก็เฮือนกู บ่แม่น มันเป็นลักษณะบ่ได้ มันติดนะ บ่มีหยังจักอย่าง เวลาตายก็เห็นบ่ซั่น ตายแล้วมีของผู้ใดเอาไปบ่ ไผเอาเฮือนงาม เฮือนหลังงามๆ เอาไปนำ บ่มี เขาเรียกว่ากามคุณทั้งห้าไม่ไปกับเราเลย นั่นแหละ ไปแต่ตัว ไปแต่บุญกุศลที่เฮาเฮ็ดไว้ ไปนำเฮาเป็นเพื่อนสองของเฮา คือเฮาเฮ็ดบาปไว้ อันนี้ก็ไปส่งถึงที่ปั๊บบ่เด้ เฮาเฮ็ดบุญไว้ อันนี้ก็ไปส่งถึงที่ปั๊บบ่เด้ อันไปอย่างซั่น นั่นน่ะ หันเฮ็ดบุญ เฮ็ดให้มันถูก อย่างเราคิดว่ามันเป็นพระซื่อๆ เพิ่นยังบ่ได้ก้าวเข้าสู่พระอริยบุคคล เฮาเฮ็ดหลายปานใดก็ซ่าง เฮ็ดหลายปานใดก็ซ่าง มันบ่ได้ มันบ่ได้เต็ม ได้อยู่ แต่ได้น้อยๆ มันแตกต่างกับเฮาเจอพระอริยบุคคล คือจั่งเนื้อนาดีนี่แหละ เฮามีนาดี มีแต่ดินดี น้ำดี อิหยังเต็มไปหมด ปุ๋ยดี ดีเบิด ไหลเจื้อยๆ อยู่น้ำ ดินก็ดำ ทุกอย่างดีเบิด แล้วก็นาขี้กระต่าย เฮาเคยรู้จักบ่ นาโคกขี้กระต่ายอะ นาโคกนาโนนน่ะ ฝนตกมาไปไถบัดเนี่ย อันหนึ่งฝนตกมามันน้ำดีอยู่แล้วดิน เพิ่นเฮ็ดหว่านเข้าเม็ดเดียวคือกัน หว่านลงทางนี้ มันเกิดมากอหนึ่ง กอหนึ่งแตกมาจักว่าจักรวงบัดนี้ รวงหนึ่งจักว่าจักเม็ดพวกเนี่ย นาดี อันนี้กอเม็ดเดียวคือกันนะ หว่านลงไปน่ะ มันจะแตกก็บ่แตก เพราะมันดินบ่ดีเด้ ฮวงหนึ่งกับฮวงกันน้อยๆ บ่ดิ่งติ่งต้อน ได้ผลไม่เท่า นี่แหละคือเราหว่านลงนาไม่ดี ถึงเราจะหว่านมากมายขนาดไหนอะ เราก็ไม่ได้ผล เพราะว่าเพิ่นยังเป็นผู้ทุศีลอยู่ อยากบ่ บ่แม่นว่าเฮาสิได้บุญเบิด เสมอกันเบิด บ่แม่นเด้อ อย่าพากันไปคิดจั่งซั้น ผิดเด้ นะ หันพ่อเนื้อนาดีหว่านลงเลย หว่านนิดเดียว ครั้งเดียวก็ได้หลายแล้ว มันคุ้มค่า หว่านให้เป็น บ่แม่นว่าสักแต่ว่าเฮ็ด บ่รู้จักอิหยังจักอย่าง มันบ่แม่นเด้ นี่แหละ พ่อแม่พี่น้องเฮา คือเกี่ยวกับศาลพระภูมินี่คือกัน เอาออกไปเลย เพราะว่าเพิ่นเป็นของต่ำ เพิ่นบ่แม่นของสูงเด้ เฮาออกไปไว้ไส เฮาสิเป็นอันตรายบ่ เพราะว่าหนึ่ง เฮาบ่ได้เอาเครื่องบวงสรวงไปให้ เดี๋ยวก็เอาเครื่องบวงสรวงไปให้ทั้งเช้าทั้งแลง เบิดมื้อเบิดค่ำมันไปบวงสรวงอยู่หั่น อันนี้เฮาบ่ต้องไปคิดใส่เน้นตรงนั้นนะ เฮาทำบุญบูชาพระพุทธเจ้าพระธรรมพระสงฆ์ ทำบุญเท่าใด ด้วยปัจจัยก็ได้ ด้วยข้าวของเงินทอง เราจะสร้างอะไรก็ได้ ทำอะไรก็ได้ นี่คือเป็นสิ่งที่สูงสุด เราเคารพของสูงสุด เฮาบ่ได้เคารพของที่ต่ำเด้ จำไว้เด้อ บ่ต้องย้าน หลายที่บ้านแม่ชีที่เพิ่น บ้านลูกที่ซื้ออยู่กรุงเทพฯ เขาก็มีศาลพระภูมิ ตั้งตึงยัง รื้อออกไปโยนลงไปน้ำสบาย ไม่มีอะไร อันนี้ตึกสามชั้น เขาก็มานิมนต์แม่ไปละบัดเนี่ย เขาเข้าวัดเด้ ที่แรกเขามีไว้ เขาก็ไหว้ เขาบ่รู้จักไงนะ บัดนี้เนี่ย เอาออก แม่บอก เอาออก มันไม่มีอะไร ไม่ต้องทำพิธี เอาออกเลย ไม่เป็นไร เพราะเราไหว้พระสวดมนต์อยู่แล้วเนาะ แล้วก็มาจังซี่นะ อันเดียวเลยจบ บ่ต้องคิดอีหยัง ห้ามคิด รู้จักบ่ มันของต่ำ บ่แม่นของสูง เฮามีพระพุทธเจ้าของเฮาเนี่ย กราบลงไป นั่นแหละ มงคล มหามงคลอยู่ตรงนี้ อะระหังสัมมาสวากขาโต สุปฏิปันโน แล้วก็จบละ นั่นแหละ มงคลอยู่ตรงนี้นั่นล่ะเด้อ อย่าไปหากราบผีกราบสางเด้อ เข้าใจบ่ พากันไปไหว้ผีไหว้สาง อีกจักหน่อยก็เป็นบริษัทบริวารเนี่ย ตายแล้ว แทนที่สิได้เป็นมนุษย์เป็นคน ไปสวรรค์เป็นเทวบุตรเทวดา บ่ได้เป็นเด้ คาไปอยู่ติดอยู่นั่น อันที่แม่เว้าเรื่องตาปู่ตาหลายๆ เขาเฮ็ดศาลไว้นำบ้านหมู่บ้าน เขามอบแค่แม่ พวกนี้นั้นไปไหว้แต่แนวของสัตว์ มันไม่ได้ไหว้ ตายแล้วมันก็ไปเป็นบริษัทบริวาร หาบกระต่ากระบุงมาลุงตุ้งติ้ง นั่นแหละ เพราะฉะนั้นเฮามีของดีอยู่บ้านเฮา อันนี้คือลูกทุกคนน่ะเคยไหว้พระสวดมนต์แม่นบ่ อยู่บ้านเฮาไหว้พระสวดมนต์นั่นแหละ คือมงคล มหามงคลมันเกิดขึ้นกับเฮาตลอดเวลา เฮ็ดให้มันเป็น การให้ทานเฮาบ่ต้องบอก เฮามีอยู่แล้ว เฮาบ่ได้ขี้ถี่ตระหนี่ถี่เหนียว เฮาสร้างไว้ตรงใดก็เป็นสมบัติของเฮาหมด ฝากธนาคารบุญ ดอกเบี้ยทวีคูณ แม่บ่ได้เว้าเล่นเด้ ดอกเบี้ยมันทวีคูณ บ่คือธนาคารโลก มันเป็นจั่งซี้ เฮ็ดโลด เฮ็ดแล้วเป็นของเฮาเบิดนั่นแหละ มันบ่แม่นว่าเฮาได้แต่ชาตินี้เด้ ชาตินี้เฮาก็ได้ แล้วมันจะติดไปอีกยาวนาน ไม่มีคำว่าลบมา เฮาเฮ็ดบุญมากมายขนาดไหนก็คือได้ ก็เป็นของเฮาเบิด เว้าเรื่องพระเจ้าอโศกมหาราช เพิ่นขึ้นไปอยู่สวรรค์แล้วเพิ่นก็ลงมา เพิ่นก็มา เพิ่นก็ได้เป็นพระอรหันต์จ้อย ลงจากสวรรค์มา ถ้าเฮาอยากฮู้ไปกราบก็ได้ เพิ่นเป็นพระอรหันต์แล้วเด้ เป็นลูกศิษย์หลวงปู่มั่น พระเจ้าอโศกมหาราช อยู่เมืองไทย อยู่วัดอโศการาม ศพของท่านจะต้องมีผู้มีบุญมาเผา ยังไม่มีใครมาเผานะ มันอยู่ในหีบเหมือนเดิม นั่นแหละคือพระเจ้าอโศกมหาราช เพิ่นได้ลงมา เพิ่นลงมาเกิดเป็นมนุษย์ แล้วเพิ่นก็เป็นพระอรหันต์ซ้ำจ้อย แต่ร่างเพิ่นยังไม่ได้เผาเด้ ยังไม่ได้เผา ยังอยู่ จะต้อง พ่อแม่ครูอาจารย์ท่านก็บอกมาว่าจะต้องมีผู้มีบุญที่สุด คือใครล่ะ มาเผาท่าน นั่นแหละ มีอยู่ ท่านยังอยู่นะ แต่ว่าธรรมยังอยู่แต่ร่างนะ เป็นธาตุดินนะ อยู่ในโลง อยู่ในโลงนั่นแหละ ที่คนไปกราบไปไหว้อยู่นั่นแหละ คือมีอีหลีเด้ พระเจ้าอโศกมหาราช มันบ่มีเด้ ที่มันสร้างเจดีย์ 84,000 เจดีย์ มีอีหลี หลายขนาดนั้นนะ พลาดนิดเดียวเพิ่นยังลงไปเป็นงู เป็นสัตว์เดรัจฉานได้ เห็นบ่ มันเป็นจั่งซี้ล่ะ อย่าหาพลาด ถ้าเฮาพลาดนิดเดียวมันสิลงไปเป็นอันนั้น มันเป็นได้อีหลี คันเฮาบ่พลาด เรามีสติตลอดเวลา ขณะตายเรามีสติ มันก็ขึ้นสูงอย่างเดียว บ่ลงต่ำเด้ พวกเนี่ย คือการทำบุญให้ทาน จำเอาไว้ อันน่ะ โดนๆ แม่ค่อยสิได้มา มาก็เพราะนี่แหละ เพราะมีขี้บูดแหละ เอานิมนต์มา เพิ่นได้มาก็เลยมา แม่ก็เฒ่าแก่แล้วล่ะ เฒ่าแก่แล้วเนาะ 80 กว่าแล้วเนาะ สิอยู่นำลูกนำหลานได้โดนบ่ มันสิบ่ตายก่อนนั่น เอาไปมา โอ้ย คุณแม่ตายแล้ว หันเฮ็ดไหนเฮ็ดนั้น ก็เป็นนำความตาย มันก็มีมา เพิ่นบ่ย้านดอก เพิ่นตาย เพิ่นย้านตายบ่เป็น เพราะมันมีแนวตาย จิตนี้มันตายไม่เป็นน่ะ มันตายบ่เป็น เพิ่นบ่ย้านดอก มันบ่คือคนธรรมดา มันธรรมดาก็ย้าน เฮาบ่ย้านแล้ว สิย้านอีหยัง มันมีแนวตายเว้ย ฟังหน่อยๆ น้อยๆ มื้ออื่นเช้าฟังใหม่เนาะ หลังจากกินข้าวนี่ฟังน้อยๆ มื้ออื่นเช้าอาจสิมีคนหลายกว่านี้ สิได้เว้าหลายกว่านี้ หรือไผอยากถามอีหยังแม่ถามมึงดู นางพร อยากถามหยังถามแม่ ถาม สงสัยอีหยังถามแม่ล่ะ บ่ อันนั้น อยู่ลาวนั่นเพิ่นมักสูตรแต่อันบารมีหั้นนะ เสริมบารมี กับถวายอันแบบหว่านเงินหั้นนะ แบบอันนั้น สูตรทิพย์มนต์น่ะนะ สูตรทิพย์มนต์ แบบเวลาพระเวสสันดรเข้าเมืองแล้วเพิ่นอันมีหยังตกลงมาหั่นเด้ แก้วแหวนเงินทองมีหยังหั้นนะ อันนั้นน่ะ อันนั้น มีคนลาวหั้นนะ แล้วบ่เข้าใจว่าอันนิมนต์พระมาเฮ็ดบุญแล้วเพิ่นสูตรบารมี และเข้าใจพระหั้นนะ สิมาเสริมบารมีให้ตัวเอง ว่าสูตรอันบารมี 10 อย่างที่ว่าควรเฮ็ด แล้วเพิ่นเลยบ่เข้าใจหั้นนะ บอกว่าเพิ่นสูตรหั้นนะ พระหั้นก็คือว่า เพิ่นมาบอกอันที่ ารมีหนึ่งหั่นเจ้าต้อง พระพุทธเจ้าเฮาล่ะ พระพุทธเจ้าสร้างบารมี 30 ทัศมา กว่าสิได้เป็นพระพุทธเจ้านั่นน่ะ มันเป็นบารมีของพระพุทธเจ้าที่สอนพวกเฮา ให้เฮาปฏิบัติตามเด้ บ่แม่นเฮาสวดซื่อๆเด้ สวดเป็นนกแก้วขนนกขุนทอง แว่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  สวดจนสิตายก็บ่ได้หยังดอก ปฏิบัติเด้ ทานเฮาก็เฮ็ดเอา รักษาศีลเฮาก็รักษาเองเอา ทุกอย่างเฮาเฮ็ดเองเบิด อยู่ใน 30 ทัศนั่นน่ะ หรือ 10 ข้อเขาเอิ้น มันมีอยู่ 30 ทัศนั่นแหละ เฮาต้องเฮ็ดเอาเบิด บ่แม่นเพิ่นมาสวดแล้วเฮาสิได้โลด บ่แม่น เพิ่นมาบอกให้เฮาปฏิบัติตั๊ว พระพุทธเจ้าสอนเฮาเด้ บ่แม่นว่าพระเพิ่นได้ยินได้ฟังมาแล้วเพิ่นก็มาสวดให้ ว่าเฮาสิได้อันนั้นแก้วแหวนเงินทอง ถ้าเราบ่ปฏิบัติในการให้ทาน ถ้าเฮาทานบ่ถืกหม่องล่ะ ทานเบิดหลายปานใดมันก็บ่ได้เด้ นำบ่ถืกหม่อง มันบ่ถืกเนื้อนาดี เนื้อนาดีมันหว่านลงนิดเดียวมันก็ได้หลายดอก เพิ่นรู้จัก คือจั่งเบิ่งหลวงตาเฮา หลวงตามหาบัวเฮา ทองคำบาทละ 4,000 5,000 เริ่มแรก เดี๋ยวนี้บาทเท่าใด 7-8 หมื่นแล้วนะ แล้ว 13 ตันกว่า เกือบ 14 ตันล่ะ ที่อยู่ในคลังหลวง แล้วบวกลบคูณหารเบิ่งบาดนี้ ท่านหาไว้พาประชาชนชาวไทย ชาวใดก็ซ่าง ทั้งเฮานี่แหละก็ข้ามไปทำบุญ ลาวเฮานี่ก็เข้าไปทำบุญ มีทองคำไปถวายหลวงตาอยู่ อันนี้มันเป็นของเฮาตลอดอนันตกาลไปเลยเด้ มันเป็นสมบัติแท้ อันนี้ท่านสอนชี้ให้เห็น พอเห็นปุ๊บแล้วเฮาก็เฮ็ดตาม นี่คือคำสอนที่ถูกต้อง บ่แม่นว่าเฮาได้ยินได้ฟังว่าเพิ่นมาสวดแล้วเฮาสิได้ บ่แม่น ปฏิบัติเอาเบิด พระพุทธเจ้าบ่ได้สอนจั่งซี้ คำสอนของพระพุทธเจ้านี่ให้เฮาปฏิบัติตั๊วล่ะ คันเฮาบ่ปฏิบัติเฮาสิบ่ได้เด้ เอาเพิ่นมาสวดให้ซื่อๆ เพิ่นก็เป็นภาษาของเพิ่นซื่อๆ มันเป็นสิริมงคลก็เป็นสิริมงคล อันที่ให้เฮาได้แก้วแหวนเงินทอง เฮาต้องปฏิบัติเอาเด้ ทานเฮาทานถืกหม่อง นั่นแหละที่แม่เว้าน่ะ ฟังให้ดี ทานถืกหม่องมันสิไหลมาเองโดยเฮาจะบ่ต้อง มันสิไหลมาเอง เฮามีศีล เฮามีความสุข เฮามีศีล เฮามีสมบัติเข้าของเงินทอง โภคสมบัติ เฮามีศีล เฮาไปพระนิพพานได้นะ เฮามีศีลเนี่ย บ่แม่นอยู่ซื่อๆ บ่ได้ปฏิบัติ มีศีลสิมีได้จั่งใด เฮาปฏิบัติพร้อม บ่ฆ่าสัตว์ตัดชีวิต บ่เฮ็ดหยังที่เว้ามาทั้งหมด ศีลห้า สูงไปกว่านั้นก็คือศีลแปด สูงไปกว่านั้นก็คือศีล 10 สูงไปในศีล 247 แต่ถ้าเราข้ามศีลห้าไปแล้วอะ ข้ามศีลห้าไปแล้ว รักษาศีลห้าบ่ได้ สิไปฟาดว่าเจ้าของมีศีล 227 มึงแล้วเท่านั้น ข้ามไปแล้วเนี่ย เฮ็ดบ่ได้เด้ ขาดข้อใดข้อหนึ่งอะ เป็นไง ขาดบ่ได้ศีลห้าข้อเนี่ย มันเป็นประธานของศีล เป็นใหญ่กว่าทุกศีล ศีลห้าเนี่ย เป็นศีลของประชาชนทุกคน สามัญชนธรรมดา รักษาได้ พระก็เริ่มไปแต่ศีลห้า จนฮอด 227 ไปว่าแต่เจ้าของถือศีล 227 มันบ่แม่น อันนี้กูข้ามไปแล้วเนี่ย ใบ้หวยใบ้เบอร์ ใบ้ครั้งที่หนึ่งถืก ครั้งที่สองบ่ถืก มุสาซ้ำจ้อย ศีลขาดซ้ำ แล้ววันนี้ดีบ่ดีเจ้าของซื้อเพราะผิดอีก วันนี้เพิ่นบอกว่าเพิ่นบ่ให้จับเงินจับทอง ปานใดก็แฮ่งงัดออกมา ซื้อแหลก อยู่จั่งซั้น อันนั้นเพิ่นเป็นลักษณะนั้น เนี่ยมันเป็นจั่งซี้ แบบมีหลายอย่างเนี่ย สิบอกว่า อันเนี้ยเว้าอีหยังนั่น เว้าเรื่องที่บ่แม่นคำสอนพระพุทธเจ้าไปเว้านั่นก็ตั๋วแล้วเด้บาดเนี่ย พระตั๋ว บ่แม่นของจริง บ่แม่นคำสอนพระพุทธเจ้า กูคิดเอาเองมันเถาะ ไปสอนผิดเอาเอง เพราะว่าอยากให้เขาศรัทธาเจ้าของ ว่าเจ้าของนี่ อยากให้เขาศรัทธาเจ้าของ แล้วเจ้าของก็สอนไปตามภาษา เบิ่งแต่ว่าพาไปกราบพญานาค พระแหม ไปคำชะโนด จั่งใด๋จั่งว่าพากันไปกราบ เขาว่าให้เราฟัง พากันไปกราบเด้คุณแม่ เอ้า มันเป็นบ้าบ่ ผมก็ว่าจั่งซี้ล่ะ แม่ก็ได้ พญานาคน่ะเพิ่นเป็นสัตว์เดรัจฉาน รู้จักบ่ บ่แม่นเป็นแนวอื่นเด้ เพิ่นยังน้อยเนื้อต่ำใจว่าเพิ่นเลื้อยไปไสเพิ่นก็โอ๊ย เพราะเราเอาหน้าอกเลื้อยไป น้อยเนื้อต่ำใจเมื่อเราจะพ้นจากการเป็นสัตว์เดรัจฉานนี้เสียที ถ้าได้ฟังธรรมพระพุทธเจ้าก็แปลงเป็นคนได้ชั่วขณะหนึ่ง สุดท้ายก็ขึ้นไปเป็นสัตว์เดรัจฉานอยู่วนเวียนอยู่จั่งซั้นล่ะ กรรมยังบ่หมด เพิ่นก็มาเกิดเป็นมนุษย์บ่ได้ พอมาเกิดเป็นมนุษย์ได้ เฮาก็ปฏิบัติธรรมพ้นจากทุกข์เป็นพระอริยบุคคล ต ตามเสด็จพระพุทธเจ้าได้นะ เฮาได้ยินได้ฟัง เฮาฟังให้มันเป็นเด้ ฟังให้มันเป็น อันการตัดกรรมตัดเวรนี่ก็อย่าไปตัด เพราะว่าเฮารักษาศีลแล้วบ่ต้องไปตัด เรารักษาศีลห้าข้อได้ บ่ต้องไปตัดกรรมตัดเวรหยัง อันนี้เรียบได้หมดครบเลย อยากบ่ เฮาบ่ต้องไปให้ไผมาเฮ็ดให้ดอก สะเดาะเคราะห์สะเดาะกรรม บ่ต้องให้ไผมาเฮ็ด มันสิไปเฮ็ดให้เฮาได้จั่งใดอะ คนอื่นสิมาตัดให้เฮาได้จั่งใด มันผิด มันบ่แม่น อันนั้นก็ขึ้นป้ายบักใหญ่ๆ ใครเคยทำแท้งมาตัดกรรม เพิ่นว่า ตั๋วอีกแหละ ตั๋ว บ่แม่น บ่แม่นของจริง ตั๋วทั้งนั้น ไผสิมาตัดกรรม เจ้าของเฮ็ดกรรม บาปก็เป็นของเจ้าของ ไผสิมาตัดให้ได้ เนี่ย เฮาคิดธรรมดา ธรรมดานี่ล่ะ เฮาบ่ต้องคิดแนวหลายดอก คิดธรรมดานี่แหละ บ่ต้องคิดหลาย คิดแบบเนี้ย ไผสิมาตัดกรรมตัดเวรให้เฮาได้ เจ้าของเป็นผู้เฮ็ด เจ้าของเป็นผู้เฮ็ดบาป สิให้ผู้อื่นมาตัดให้เจ้าของจั่งใด มันบ่แม่น พระพุทธเจ้าว่าเราหยุดทำกรรม เมื่อเราหยุดทำกรรมแล้ว เราจะเอากรรมมาจากไหน เอากรรมเอาเวรมาเนี่ย เฮาหยุดแล้วเด้ ศีลห้าข้อครบบริบูรณ์หมดแล้ว นั่นแหละ หยุดแล้ว ไม่ต้องให้ใครมาตัดกรรมให้เรา นะ มันค่อยถึง เว้าในฐานะแม่มาเว้ากับลูกกับหลานนะ บ่แม่นมาเว้าธรรมะอิหยังสูงๆ ให้ได้ฟังแน่ ในฐานะเป็นแม่ตู้ มาเว้าให้ลูกให้หลานฟัง คันเว้าให้ฟังแล้ว คันเชื่อมันก็ดี คันบ่เชื่อบ่ดีเด้ล่ะ เฮายังสิไปดื้อด้านหันทำอันอื่นน่ะ เฮาแทนที่ภูมิของเฮาสิขึ้นสูง มันหลุดลงมา หนึ่ง เฮาบ่เชื่อ มันสิหลุดลงมา หลุดลงมาต่ำกว่าเก่า เพราะฉะนั้นปฏิบัติให้มันได้ ที่คุณแม่เว้า แม่เอาของจริงมาเว้า บ่แม่นมาตั๋วลูกตั๋วหลานเด้ บ่แม่นมาอยากได้เงินได้ทองพวกเจ้าเด้ บ่แม่นเด้ มันบ่แม่นจั่งซั้น แม่บวชในพระพุทธศาสนา รักษาศีล ปฏิบัติธรรม เอาเป็นมาตาย เพื่อไม่ต้องให้ตัวเองกลับมาวกวนเวียนว่ายตายเกิด บ่ต้องกลับมาอีก นั่นแหละ คือเพิ่นเฮ็ดเอาเป็นเอาตาย เอาจริงเอาจัง บ่แม่นเฮ็ดเล่นๆ เด้ เพราะฉะนั้นแม่บ่มีที่ดินทอกับแบมือ แม่ก็บ่มีละ บ้านหลังหนึ่งแม่ก็บ่มี บ่มีจักแนว สมบัติอิหยังแม่ก็บ่มี บ่มีจักแนว โอ้ย จั่งแม่นมันสำบายหล่ะเอ้ย อยู่สถานธรรมสิไปใส่กุญแจบ่เปิดเลย เปิดอลาด ยามมื้อคืนถามลูกแม่ อันนี้เพิ่นยังเข้าไปตี 2 เพิ่นสิยกๆ เข้าไป เพิ่นสิไปดูแลบุญ แม่บ่เคยใส่กุญแจ ไปเคาะประตูเปิด บ่แม่น เปิดไว้ตลอด สิไปใส่มาจั่งซี้ก็ซ่าง จักมื้อก็ซ่าง ใส่กุญแจบ่ แม่บ่เคยคิด เพราะว่าแม่บ่มีสมบัติ สมบัติแม่บ่มี บ่มีจักอย่าง แม่ถวายไปแล้วเด้ล่ะ ที่ดิน 30 ไร่ บ้านหลังหนึ่งก็ถวายไปเป็นกุฏิให้พระ หลังจากนั้นมีเงินมีทองเท่าไหร่ ขายที่ดินนะ ม้วนเสื่อลงมา ถวายพระพุทธเจ้าเบิดได้แหละ ทำจ้อย ได้บ่มีหยัง โอ้ย จั่งแม่นมันสบาย หมดแล้ว บ่มีเลย อันแต่เป็นฆราวาสญาติโยม แม่บ่เคยมีหนี้มีสินดอก บ่เคยมีหนี้สลึงหนึ่ง 50 สตางค์ก็บ่มี ออกบวชด้วยความศรัทธาเป็นอย่างยิ่ง อยากพ้นทุกข์ เพราะแม่ทุกข์หลาย ฮักลูกก็ทุกข์ หล่าเอ้ย ฮักผัวก็ทุกข์ ฮักสมบัติเข้าของ ฮักพ่อฮักแม่เพียงน้องทุกข์เบิด มีแต่แนวทุกข์ ฮักหยังก็ทุกข์เบิด เพราะฉะนั้น รักกับชัง ฮักกับซังเนี่ย พระพุทธเจ้าบ่ให้เฮาเดินเด้ หาเอาฮักกับซังออกได้นะ เยี่ยม อยู่ซื่อๆ นี่ มีแต่เมตตา เมตตากับฮักกับซังบ่แม่นเด้ มันคนละอย่างกันจ้ะ พระพุทธเจ้าเมตตาพวกเฮา อยากให้เฮาพ้นทุกข์ เห็นเฮาพวกลอยอยู่ในทะเลโคลน ทะเลโคลนหยังว่าติ โคลนมูดโคลนคูด คือทั้งทะเลโคลนมีแต่เยี่ยวแต่ขี้แต่เยี่ยว พวกเฮาเล่นอยู่เนี่ย ทุกคนมีขี้มีเยี่ยวบ่มี ฮะ ขี้ก็มีเยี่ยวก็มี ทุกคนมีขี้มีเยี่ยวหมด พวกเราอยู่ในทะเลโคลนอันนี้แหละ ทั้งขี้ทั้งเยี่ยว เขาเรียกว่าทะเลมูดทะเลคูด ทะเลขี้ทะเลเยี่ยว พวกเฮาจมอยู่ในตรงนี้เหมือน พระพุทธเจ้าสงสารเลยมาเมตตาให้พวกเฮา เอาพวกเฮาสิดึงพวกเฮาขึ้นจากตรงนี้ บ่ให้เฮาลอยอยู่ในทะเลเยี่ยวทะเลขี้ นั่นแหละ เฮาฟังแล้วนะ โอ้ย มันศรัทธาเลื่อมใส มันได้ยินได้ฟังแล้วมันก็อยากพ้นทุกข์ตามตัวล่ะ สมบัติภายนอกเฮาใช้ชั่วคราว ร่างกายเฮาก็ใช้ชั่วคราว เสร็จแล้วเฮาก็ทิ้งลงไป เป็นธรรมดาของเขานะ เอา มื้อนี้ก็เอาเท่านี้แหละเนาะ สวดมนต์ให้แล้วเป็นมงคลแล้ว เว้าธรรมะให้ฟังนิดๆหน่อยๆ บ่แม่นภาคปฏิบัติเด้ อันภาคปฏิบัติเข้มข้น อันนี้ธรรมดา เว้าให้ลูกให้หลานฟัง คือแม่ตู้มาสอนลูกสอนหลาน เว้าให้ลูกให้หลานฟัง เนาะ เอา